다음 영상에서 만나요! 다음 영상에서 만나요! 자, 꼭 꼭 한번 먹어볼까요? 하나만 잘 fazer 참기름 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 맛있어요 치즈가 많이 들어있어요 치즈가 정말 맛있어요 고추냉이 넘을땐 새콤달콤 달콤달콤 달콤하고 달콤해요 달콤달콤 달콤달콤 오븐이 아이스크림 오븐이 아이스크림 새콤달콤 마요네즈 초콜릿 올리브유 치킨 너무 맛있다 너무 맛있어 와 다음 영상에서 만나요.